เออ เอามือดันก้นไอ้กระถางออกมาเลย โอ้ มันมีหลาย แน่นไหม มันแน่นไหม แน่น แน่น เอาออกไม่ได้ แตกไม่ได้นะ ให้คุณตาตามมาดู มาบอกพี่ปอยก่อน มาบอกก่อน นี่ก้นมันออก มันก็ออก อยู่แต่ว่าไอ้รากมันโป่ง ระวังเด้อ มันสิตกลงยอดหักก่อนเด้อปอย มันบ่มีก้น ก้นมาอันนี้ นอกจาก ทองช่วยขุดหลุมเหรอ ไม่ คุณ บ่แม่นขุดหลุมนะ คุณ ไหมทองซอยขุดหลุมเหรอพี่น้องเอ้ย อีดาได้ลงมาเล่นสวน โอ้ย บรรยากาศดี อย่าแล่นหนีลงไปเด้อวันนี้เด้อ เออ อย่าแล่นหนีลงไปข้ามห้วยเด้ออีหล่าเด้อ มาหาได้ หาได้ หาได้ อุ้ย ดีจังเลย บรรยากาศดีดี ไหมทองมาเล่นด้วยนี่ แต่ลงมาเล่นสวนอีหล่า บรรยากาศดีดีติลูก ค่ะ ลงมาหดน้ำ ไหมทอง มีซ้ำนี่พออยู่ ปลูกต้นไม้ เป็นต้นได้กินบ่ ทีนี้ก็เอาหญ้าแห้งมาคลุม หญ้าแห้ง บ่ต้องเอาคงยงค้างยางเด้อ เอาอันที่มันไอ้ อะไรนะ เขาเรียกว่า ที่มันบ่ใหญ่ บ่นี่เกินไป จังมุ่นๆ จังซั่นน่ะ มุ่นๆ เออ โอ้ย เว้าบ่ออก เว้าบ่ถูก เอาอันนี้ตัด เอา เบิ่งอีหล่ะ อีหล่า เบิ่งแม่ปอย มึงเป็นตาได้กินบ่ เดี๋ยวเฮ็ดหยัง เบิ่งเกษตรรุ่นใหม่ เออ เอาเบิ่ง บัดนี้ก็ เอา บ่แม่นจังซั่น บ่ตัดแล้วนั่น ม้วน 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 แล้วก็เอาไอ้นี่ โอ้ย แม่ว่าไปเอาที่มันมุ่นๆ ซะปอย มันคงยงคางยาง มันสิไปถืกต้นไม้หักเด้นั่น นี่นะ ปอย ก็ฟังบ้างสิ นี่ เอาอันมุ่นๆ จังสิ เนี่ย มันจังจะบ่ไปดันต้นไม้หัก นี่ เอาอันมุ่นๆ จังสิ มันมีอยู่บ่อึดนั่น ไปเอาหญ้ามุ่นๆ มา ต้นนี้ละ ใส่อีก ที่จริงน่าจะขวดลงอัน ขวดมันถม อ่ะ เบิ่งเป็นตาได้กินอยู่บ่ ก้อนใหญ่หลายมันสิทับต้นไม้ มันเปาะ มันน้อยๆ หนึ่ง มันแข็งเลยตกมา ใส่ลายกัน หลุมมันเลิก เฮ็ดให้มันเริ่มๆ นะ เฮ็ดให้หลุมมันบ่เลิกสั้นทีรีนะ บีบแน่นบ่ ปลูกที่แรง แน่น เออ ต้องแน่น บีบปลูกที่แรง ไป กว่าจะได้หลุมหนึ่งก็ย้ายไปอีกอันอื่น เอาอันนี้ไป เอา พ่อใหญ่อ่อน เอาอันนี้หนีบออก คันมันบ่ออก ไม่ต้องเสียดายกระถาง กระถางมันไอ้นั่น แล้วก็หนีบทิ้งเลย เพราะว่าตอนดินเอามาปลูกที่แรก อ่ะ เดี๋ยวก่อน เออ เอาฝุ่นมาใส่ ดินที่เอามาปลูกที่แรกมันไอ้นั่น มันเอาดินอยู่หั่นน่ะ ดินเหนียว ดินแก่น ดินเหนียว ดินแก่น มันก็เลยไม่งาม โอ้ ระวังยอดคุณลุง ทุกทีเลย อย่าไปยอดไปดันขาเจ้ามันสินี่ เทลงลูก เยอะๆ หน่อย ลงอีก ลงอีก หิน เกียบมากกว่า หินมันหลาย ค่อยปลูกไปนำกันทีละหลุมนี่ละ มันสิบ่แล้ว มันสิมืดก่อน อันนี้ นี่ ปอย แม่กำลังว่าจะบอก เออ ถ้าดึงไม่ได้ก็เอาจอบนี่เขี่ยออก เป็นคนมาเฮ็ดงาน อ่ะ สองพ่อลูกกอดคอคุกข้าวกิน งามงามงาม ขอให้โตโต แล้วก็ได้ ปอยเอาพันธุ์เดียวกันมาปลูกโพด เออ เดี๋ยวมันได้อันนี้ก่อน พันธุ์ใดก็ได้ครับ เพราะว่าหม่องอื่นมันบ่มีหม่องสิปลูกแล้วนะ สิเอาหลายๆ พันธุ์มาใส่ พู้นแล้ว สวนลุมพู้นแล้ว หม่องสิปลูก พันธุ์อื่น พุ้น สวนบักม่วงหิมพานต์พุ้น เอาไปปลูกแจมกันไว้พุ้น มันบ่ง่ายปานนั้น เออ จะปลูกก็ปลูกไป แต่ว่าอยู่ที่การดูแลว่าจะโตหรือไม่ เอาอันมาใส่กดแน่นๆ เอาหญ้านี่ อย่าเอาอันกองยางกิ่งยิงเด้อบาดนี่ นี่ ไป นี่เอาอันจังสิ เอามันมุนๆ นี่ ซุ่มฝอยๆ นี่ เก็บนั้นได้ต้นสามาสั่น จะมีปลูก